여기다 해주면 돼. 오, 베리. 와, 크다. 엄마야. 그리고 가볍게 한번. 벌써 들어갔는데? 벌써 찐이야? 놀랬어? 소리 나서 죽나봐. 우리 마음이 죽었다. 진짜 튼튼해서 좋다. 아 그래? 좀 달라? 확실히 달라. 베리 신났어. 코비도 슬슬 한번 움직여 보려고 한다. 베리가 지금 안을 꽉 채우고 있어가지고 들어오기가 쉽지가 않을 거야. 코비? 야, 코비 만지니까 안으로 들어가 버렸어. 싹 움직여볼까? 여기다 해주면 돼. 어? 우르릉 소리 나서 그랬나봐. 베리? 베리? 뒤통수다. 베리 바로 뒤에 토끼가 바짝 붙어있는 게 너무 귀여워. 이렇게 하면 예전에는 손이 아팠는데 안 아파. 하나도 안 아파. 짜잔. 오, 애들이 바로 장난감 줄 아네? 베리야. 내 건 없어. 이러면 자기야. 웬일로 코비가 먼저 진짜? 어머. 아이고. 어머나. 아니 이게 무슨 일이야? 이런 적은 처음인데? 오, 베리. 이제 있으니까 더 신나서. 베리는 터널이 좋고 코비는 장난감이 좋고. 그런 거 같아 지금.